శరార్థులు నేను మీ సైజు మామ. మన ఎల్జీ మీడియా పల్లె పాటలు కార్యక్రమానికి ఇవాళ మళ్ళీ ఇద్దరు మట్టిలో మాణిక్యాలను పట్టుకొచ్చిన. మరి వాళ్ళు ఎవరు, ఎక్కడి నుంచి వచ్చిండ్రు, పూర్తిగా వివరాలు తెలుసుకునే ముందుగా పాటతో స్టార్ట్ చేద్దాం. ఇక పాట పాడంగానే అక్క ఎవరు ఎక్కడి నుంచి వచ్చిందో తెలుస్తుంది. అక్క, మన ఎల్లి మీడియా ప్రేక్షకుల కోసం ఒక పాట అందుకో. కెమెరా పట్టిన్నడే సీమ దసరసినోడు, ఎవ్వలిది తిన్నడే సీమ దసరసినోడు. కెమెరా పట్టిన్నడే సీమ దసరసినోడు, ఎవ్వలిది తిన్నడే సీమ దసరసినోడు. సీమ దసరసినోడు, సీమ దసరసినోడు, సీమ దసరసినోడు. అరే సిగరెట్ పట్టిన్నడే సీమ దసరసినోడు, యాడికి పోతున్నాడే సీమ దసరసినోడు. సిగరెట్ పట్టిన్నడే సీమ దసరసినోడు, యాడికి పోతున్నాడే సీమ దసరసినోడు. సీమ దసరసినోడు, సీమ దసరసినోడు. మధ్యలో సొక్కుల పోతాడే సీమ దసరసినోడు, మల్లెన మరి చూడడే సీమ దసరసినోడు. సీమ దసరసినోడు, సీమ దసరసినోడు. గడియర పెట్టిన్నాడే సీమ దసరసినోడు, యాడికి పోతున్నాడే సీమ దసరసినోడు. జాతర పోతన్నాడే సీమ దసరసినోడు, గరిబీట ఇదెత్తన్నాడే సీమ దసరసినోడు. సీమ దసరసినోడు, సీమ దసరసినోడు, సీమ దసరసినోడు. అబ్బా, ఇక అర్థమైంది కదా అక్కేవలో సీమ దసరా సిన్నోడు అంటేనే డిజిటల్ మీడియా యూట్యూబ్ ఛానల్ కానీ, ఇన్స్టా కానీ, ఫేస్బుక్ కానీ సీమ దసరా సిన్నోడిని పేరుకు సీమ దసరా సిన్నోడు కానీ ప్రపంచం అంతా చుడుతుంది పాట. గా పాట పాడింది ఈ అక్క పేరు ఉషక్క. మరి ఉషక్క ఏ ఊరు, ఏ జిల్లా, ఏ మండలం, అక్క మాటల్లోనే తెలుసుకుందాం. అక్క చెప్పు, ఇక మీ జిల్లా, ఊరు పేరు, నీ పేరు ఇక చెప్పు. హాయ్ అందరికి నమస్తే. నేను మీ కెమెరా ఉషక్కను. జిల్లా అప్పుడు మాబ్నార్ ఉండి ఇప్పుడు నారాయణపేట అయింది. నారాయణపేట జిల్లా, ఉట్కూరు మండలం, గ్రామం పెద్దజెట్రం. మరి నా పేరు సింగర్, ఫోక్ సింగర్. ఇప్పుడు సింగర్ ఉండి ఇప్పుడు ఫోక్ సింగర్ కెమెరా ఉషక్క అంటారు. మన పల్లె పాటలు ఏమేమి ఉన్నవి అక్క, అన్ని పాడు, నీ దగ్గర ఏమేమి ఉన్నాయి చిన్నప్పటి నుండి నన్ను అన్న పిలిచి అన్నకు నమస్తే పాడి ఇప్పుడు వినిపిస్తాను. అక్క అయితే పాత మహబూబ్ నగర్ జిల్లా, నారాయణపేట. ఇక అక్క ఊరు పేరు, అక్క పేరు, జిల్లా, మండలం అంతా తెలుసుకున్నారు కదా. తమ్మి నువ్వు ఒక పాట అందుకో. పాట అందుకున్నాక నీ పరిచయం తర్వాత మళ్ళా ముందుగా పాటతోనే మొదలు పెడతాం. పాట అందుకో. ఇక అనురాగాల పల్లవిరా అమ్మ ప్రేమరా, మమతల కోవెలమని దీపం మాతృమూర్తిరా. అనురాగాల పల్లవిరా అమ్మ ప్రేమరా, మమతల కోవెలమని దీపం మాతృమూర్తిరా. 9 నెలలు మోసిన భారం అనుకోలేదెప్పుడు, పురిటి నొప్పుల కష్టాన్ని తన ఇష్టంగా భరించుకొని, నెత్తుటి గుడ్డుగా నిన్ను చూసి తన గుండెల బాధను పెనవేసి, నెత్తుటి గుడ్డుగా నిన్ను చూసి తన గుండెల బాధను పెనవేసి, బలమూత్రాలను కడిగేసి మల్లె పువ్వుగా నిన్ను చేసి, అనురాగాల పల్లవిగా అమ్మ ప్రేమరా, మమతల కోవెలమని దీపం మాతృమూర్తిరా. మొట్టమొదలు అమ్మ పాటతో సురువు చేసినావు. సూపర్ తమ్మి. నీ పేరు, మీ ఏ ఊరు, ఎక్కడ, ఏ మండలం మొత్తం? నా పేరు అభిలాష్ అన్న. నేను ఖమ్మం జిల్లా కూసుమంచి మండలం రాజపేట నుంచి వచ్చినాను. సూపర్. అక్క ఇప్పుడు సీమ దసరా చిన్నోడు పాట పాడడానికంటే ముందుగా నువ్వు గతంలో ఏమన్నా పాటలు పాడినా పాటతో మాత్రం పేరు సీమ దసరా చిన్నోడు పాట అంతకు ముందు 3 పాటలు పాడినా, అట్లా వెయిట్ చేసిన. ఇంకా నీకు బాగా పేరు తెచ్చిన పాట ఇంకా నా ఈ మధ్యలో ఇంకొకటి కదా. హరే సీరగట్టిన చూడవనా సింగులన్న చూడవా, సీరగట్టిన చూడవనా సింగులన్న చూడవా, సింగులన్న చూడకుండా నన్నన్న చూడవా, ఏ పిలగ కొబ్బరయ్యా ఎటో ఎటో తిన్నవా, ఏ పిలగ కొబ్బరయ్యా. పొట్టు పెట్టిన చూడవనా బొమ్మలనన్న చూడవా, పొట్టు పెట్టిన చూడవనా బొమ్మలనన్న చూడవా, పొట్టు నన్న చూడకుండా నన్నన్న చూడవా, ఏ పిలగ కొబ్బరయ్యా ఎటో ఎటో తిన్నవా, ఏ పిలగ కొబ్బరయ్యా. కమలు పెట్టిన చూడవనా చెవులనన్న చూడవా, కమలు పెట్టిన చూడవనా చెవులనన్న చూడవా, కమ్మలన్న చూడకుండా నన్నన్న చూడవా, ఏ పిలగ కొబ్బరయ్యా ఎటో ఎటున్నవా, ఏ పిలగ కొబ్బరయ్యా.
కనుల నన్న చూడవా కటికె పెట్టిన చూడవా నా కనుల నన్న చూడవా కాటి కన్న చూడకుండా నన్న చూడవా ఏ పిలగ కుమరయ్య ఎటో ఎటుతున్నవో ఏ పిలగ కుమరయ్య ఎటో ఎటుతున్నవో ఏ పిలగ కుమరయ్య. అక్క ఈ పాట కూడా నువ్వే వాడినావా? నేనే వాడినా. నాకు ఎరకలేదు, నేను ఎవరో పాడిన అనుకుంటానా. ఇది కూడా బాగా దుమ్ము రేపుతాంది. అక్క నువ్వు అసలు ఏం పని చేస్తారు? ఎంత మంది కొడుకులు బిడ్డలు? ఏం చదువుతాను? వాళ్ళు పెళ్లిళ్ళు అయినాయా? నాకు ఒక కొడుకు బిడ్డ గాని ఇప్పుడు చెల్లె కొడుకుని తీసుకున్నా. ఇంకా వాళ్ళ అదృష్టం ఆడుకుండాను మస్తు నా సమాజం ఉంటదా ఇంటికి చేసుకుర్రు కాబట్టి నాకు పడరాని బాధలు చెప్పరాని బాధలు పడరాని తిప్పలు. అబ్బా రేణుకేలా 24 ఏళ్ళు అంటే నేను 12 ఏళ్ళు నాకు అన్ని కష్టాలు. ఇప్పుడు బయటకు వచ్చి పాటలు పాడతారు కదా, ప్రోత్సాహం ఇంట్లో ఎట్లున్నది? ఇంట్లో ఎవరు నేను ఒకదాంట. చెల్లె మ్యారేజ్ అయింది, చెల్లె కొడుకుని తీసుకుని ఆనే చదివిపిస్తున్నా. ఏం చదువుతాడు? ఆడిప్పుడు 4వ ఎన్ని పాటలు ఫేమస్ అయినాయి? నాకు ఒక 5-6 ఉంటాయి. 5-6 వేరే వాళ్ళకి కూడా ఇచ్చినావని పాటలు? వేరే వాళ్ళు నన్ను మస్తు 30 పాటలు మోసం చేసినా గానీ నేను ఎక్కడుంటో మళ్ళీ ఒక మూలకు పాడుతూనే ఉంటా. తెలియక పాడి పెట్టిన ఛాన్స్ ఇవ్వలేదు ఫస్ట్ అట్లా. తమ్ముడు నువ్వు ఇంకో పాట. రాతి బొమ్మల్లో కొలువైన శివుడా రక్తబంధం విలువ నీకు తెలియదురా. రాతి బొమ్మల్లో కొలువైన శివుడా రక్తబంధం విలువ నీకు తెలియదురా. మొదటి రాతలు రాసెవో దేవదేవా తల్లి మనసేమిటో ఎరుగౌరా. తల్లి మనసేమిటో నీవు ఎరుగౌరా. తెలుసుంట చెట్టంత నా కొడుకుని, తెలుసుంట చెట్టంత నా కొడుకుని తిరిగి తెచ్చివ్వగలవా నీ మహిమలు. రాతి బొమ్మల్లోన కొలువైన శివుడా రక్తబంధం విలువ నీకు తెలియదురా. పువ్వులో పువ్వునై నీ పూజ చేశాను, నీరునై నీ అడుగు పాదాలు కడిగాను. ఒక్క పొత్తులు ఉంటూ ముడుపు చెల్లించాను, దిక్కును అని తెలిసి ధీమాగా బతికాను. నా కన్న కొడుకుపై ఈశ్వరా నా కన్న కొడుకుపై ఈశ్వరా నీ కరుణ ఏమైందిరా శంకరా. ఉద్యమం నాటి శ్రీకాంతాచార్య అమరుడు సాయి చందన్న వాడిండు. బాధాకరమైన సాయి చందన్న కూడా మన మధ్యలో లేడు. ఆయన పాటలు మాత్రం మన మధ్యలోనే. ఉద్యమం నాటి రోజులు గుర్తు చేసుకుంటే బాగా బాధ అనిపిస్తుంది తమ్ముడు. ఇక అది ఆ బాధలు గుర్తు రావద్దు. కష్టపడ్డాము, ఉద్యమంలో పాల్గొన్నాము, ఎన్నో కోల్పోయినాం కానీ ఆఖరికి ఎవరో బాగుపడ్డారు, ఏదో అయింది. సరే ఇప్పుడు ఆ విషయాలు మనల్ని బాధ పెట్టే విషయాలు కాబట్టి అవి మనం గుర్తు చేసుకుంటే ఎందుకని. అక్క తమ్ముడు బాగా నన్ను అయితే బాధలకు తీసుకుపోయిండు. నువ్వు ఒక్క హుషారైన పాట పాడు మళ్ళీ. హరే పువ్వులొచ్చ జడలకెళ్ళి రామయ్య భీమయ మడియాల మీద, రామయ్య భీమయ మడియాల మీద. హే కాదు కాదు కలని మాట కంసలి సెంసెల బుగ్గాల మీద, కంసలి సెంసెల బుగ్గాల మీద. పువ్వులొచ్చ జడలకెళ్ళి కాదు కాదు కలని మాట, పువ్వులొచ్చ జడలకెళ్ళి రామయ్య భీమయ మడియాల మీద, రామయ్య భీమయ మడియాల మీద. అరే కాదులొచ్చ కలిలకెళ్ళి రామయ్య భీమయ మడియాల మీద, రామయ్య భీమయ మడియాల మీద. గాజులొచ్చ కలిలకెళ్ళి కాదు కాదు కలని మాట కంసలే సెంసెల బుగ్గాల మీద, కంసలే సెంసెల బుగ్గాల మీద. నువ్వు రాస్తావు అక్క పాటలు? కొన్ని నేను రాపిస్తా. ఇప్పుడైతే 30-40 పాటలకు దగ్గర వచ్చి నేనే రాపిస్తుంటా. నువ్వే రాపిస్తున్నావు? నీకు చదువుకోలేదా? రాదు, 3వ తరగతి అప్పుడు సరిగా చదవలేదు. ఇక పాటల మీద ఇంట్రెస్ట్ అయ్యి ఇది అంతా ఇక నోటెడే. ఈ పొలం అందరూ ఫోన్లు పట్టుకొని చూస్తారు, నాకు ఫోన్ లేదు ఏం లేదు, నోటికే వాడు. అబ్బా అబ్బా అబ్బా. ఈ మధ్యలో ఇంకా నీకు బాగా పేరు తీసుకొచ్చిన పాట అది నాకు ఒకటి గుర్తున్నాక, కంచరోళ్ళింటికాడ అనే పాట. నాకు రాదు కానీ ఒకసారి నువ్వు అందుకో. మంచి ఈ పాట మొత్తం పాడాలి. కంచరోలేసిన కాలవి కంచుంగురాలు, కాలవి కంచుంగురాలు సిట్టపట్ట నడువకే పరపడి నల్లాడిదాన, పరపడి నల్లాడిదాన. కంచరోళ్ళ పెట్టలొద్దు కాల ఉంగురాలు వద్దు, కాల
పరమటి నల్లాని దాన పరమటి నల్లాని దాన సాలల్ల తీరలొద్దు సన్నంచు రైకలదు సన్నంచు రైకలదు సీరలొద్దు పోయో కోమటి బారాతిరడి రైకలదు పోయో కోమటి బారాతిరడి కోమటి బారాతిరడి గజవెల్లి గాజులేసి కొనగిరి పొట్టు పెట్టి కళ్ళు గుళ్ళు నడవతే పరమటి నల్లాడి దాన పరమటి నల్లాడి దాన గజవెల్లి గాజులొద్దు కొనగిరి పట్టులొద్దు నీకు పుట్ట సాలయో కోమటి బారాతిరడి కోమటి బారాతిరడి నేతిరియేసిన మెదభూసాడాకు మీద పండి మీద రామయ్య కోమటి బారాతిరడి కోమటి బారాతిరడి బాబా ఏ జానపదం తీసుకున్నా అన్ని కులాలు అన్ని మతాలు అన్ని రకాల ప్రజలు అందరి కష్ట సుఖాలు అన్ని వస్తాయి పాటలలో. ఒక జానపదాలలో వచ్చిన అర్థాలు ఏ పాటలో కూడా రావు. అక్క ఈ పాటలు అన్ని నువ్వు అసలు ఎవరి ద్వారా నేర్చుకున్నావు అని? నేను చిన్నగున్నప్పుడు పొలం పనికి పోయినా. ఇక నాకు పరిస్థితి బాగాలేక బాబు చనిపోయా. ఇంకా పాప అయితే పుట్టంగానే బాబు ఒక 5 నెలలు ఉండే. పాలు ఇచ్చిన కూడా బాబుకు. ఇక బాబు దూరం అయినాక ఇక వలసపోయినా. అప్పుడు దేశం గుంపులు అంటే తెలుసు కదా, మహబూబ్నగర్ బొంబాయి దేశం గుంపులు అట్లా పోయేది. వేరే వేరే రాష్ట్రాలు తీసుకుపోయేది. గుజరాత్, బొంబాయి, సూరత్, కలకత్తా, ఢిల్లీకి దగ్గర ఝాన్సీ, ఇంకా బెంగళూరుకు దగ్గర కర్ణాటక, సతారా, ఓడి, చావత్ అన్ని తిరిగిన. అందరు ఇట్లే గ్యాంగులు వస్తారు కదా, అందరు ఊరూరుకు అందరు వస్తారు కదా. ఇప్పుడు మనకు పండుగలు వస్తే రాత్రికి బతుకమ్మ ఆడేది ఆడ. రాండి ఊక ఏం టెన్షన్ చేస్తావు, ఇంకా 5 నెలలు అయితే ఇంటికి వెళ్తాం, 10 నెలలు అయితే పోతాం, 10 పున్నలు 10 అమాసాలు అయిపోయా, ఆయన ఇచ్చిన డబ్బులు తేరిపోతాయి. ఎంజాయ్ గుండలే దాసెళ్ళే తిందురా దాక్క తిందురా. మరి నేను చపాతి చేసిన, నేను మటన్ చేసిన, 15 రోజులకు ఒకసారి సెలవు. మంచిగా ఆడుకొని పాడుకొని దుమ్ లేపుతుంటే అంతే. ఇంకా అప్పుడు గుర్తున్నాయి కొన్ని ఫ్రెండ్స్ వాళ్ళు వాడిన. అమ్మ కంటే అమ్మమ్మ మేల్ సింగర్ అంట. అప్పుడు ఆమె సింగర్ కావచ్చు ఇప్పుడు ఉంటే. అమ్మమ్మ మనుషులు పోతుంటేనే వాడుతున్నదంట అమ్మమ్మ. అమ్మ కంటే అమ్మమ్మ ఎక్కువ వాడేదంట. ఇట్లా బక్కగున్నోళ్ళు ఇట్లా బుడ్డగున్నోళ్ళని చూసి ఇక ఊకే వాడుతుంది. పాట అల్లేదంట, ఇట్లా బక్కగున్నదంట అవ్వ కూడా. ఇక మా అమ్మ కూడా వాడుతుండే. మా అమ్మ ఒక పాట, మా అవ్వ అది 2-3 పాటలు గుర్తున్నాయి. మా అమ్మ వాడింది. సరే చేసుకుంటా. మయమ్మల్ల ఇంటి ముందర మల్లె పూల సెట్ అయ్యా, మయమ్మల్ల ఇంటి ముందర అరే సెటు మీది మగులాలి చెయ్యందావే భీమమ్మ, సెటు మీది మగులాలి. అరే మా తాతల్ల దొడ్డి వెనక పత్తి పూల సెట్ అయ్యా, మా తాతల్ల దొడ్డి వెనక అరే సెటు మీది మగులాలి చెయ్యందావే భీమమ్మ, సెటు మీది మగులాలి. ఎందుకంటే అమ్మ ద్వారా మనము నేర్చుకున్నాం కాబట్టి, అమ్మ పాడిన పాట పాడితే అమ్మ ఉన్నది ఎప్పుడు ఏ లోకంలో ఉన్నా అమ్మ ఆత్మ శాంతి ఇస్తుంది అన్నట్టు. అందుకని ఆ అమ్మ పాట పాడమన్నా. నేను తమ్ముడు నువ్వు ఒకటి జానపదం అందుకుంటావా, ఉద్యమ గీతమా? నువ్వు కూడా ఒకటి అందుకో. మీ తెలివి, మీ త్యాగం, మీ సహనం, మీ సాహసం లేకుంటే మేము ఏమైపోయే వాళ్ళము. ఈ భరత భూమిలోనే మసిబొగ్గైపోయే వాళ్ళము. ఏమిస్తే తీరునయ్యా మీరు నమో, మేమేమేం చేస్తే తీరునయ్యా మీరు నమో. మీ జెండా పెడితే తీరునా, మీకు రంగు వేస్తే తీరునా, మీ జెండాలెగరేస్తే తీరునా. మీరు రాసిన రాజ్యాంగం అనుసరించి ఆ పార్లమెంటు నుండి పంచాయతీ ఆఫీసు దాకా కుర్చీలా కూసుంటే తీరునా. బాబా అంబేద్కరా మా బడుగులకు భాస్కరా, మీరే లేకుంటే మేమైపోయే వాళ్ళము. బాబా అంబేద్కరా బడుగులకు భాస్కరా, మీరే లేకుంటే మేమైపోయే వాళ్ళము. లేకుంటే మేమైపోతుంటేమో.
వానమ్మ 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 ఒక్కసారన్న వచ్చిపోవే వానమ్మ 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 ఒక్కసారన్న వచ్చిపోవే వానమ్మ సలల్ల నీళ్ళు లేవు సలకల్ల నీళ్ళు లేవు వాగుల్ల నీళ్ళు లేవు వరదల్ల నీళ్ళు లేవు నిన్నే నమ్మిన రైతు కళ్ళల్ల నీళ్ళు లేవు వానమ్మ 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 ఒక్కసారన్న వచ్చిపోవే వానమ్మ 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 ఒక్కసారన్న వచ్చిపోవే వానమ్మ ఎదిగేటి మిరపచేను ఎండల్ల ఎండిపోయే చక్కని మొక్కజొన్న ఎక్కెక్కి ఏడవసాగే పాలు పోసుకున్న కంకి పాలన్నీ ఇంకిపోయే నిలబోసుకున్న చేను నీలాడలేకపాయే వానమ్మ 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 ఒక్కసారన్న వచ్చిపోవే వానమ్మ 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 ఒక్కసారన్న వచ్చిపోవే వానమ్మ జయరాజ్ అన్న పాట కదా ఇది ఒక ఊపు ఊపుతుంది పాట ఎప్పుడైనా ఎవరికి ఇది అక్క ఏం నువ్వు పాట అందుకోగా మంచి మంచి సీరలన్నీ యా రాజానున్నాయే యా దేశానున్నాయే యా రాజానున్నాయే యా దేశానున్నాయే మా బావ బాలరాజు గుజరాత్ పోయిన్నాడే సూరత్ పోయిన్నాడే గుజరాత్ పోయిన్నాడే సూరత్ పోయిన్నాడే మంచి మంచి సొమ్ములన్నీ యా బావ వంపెనే యా దోరా వంపెనే యా బావ వంపెనే యా దోరా వంపెనే మా బావ బాలరాజు మస్కటు పోయిన్నాడే నకిలసు తెచ్చిన్నాడే మస్కటు పోయిన్నాడే నకిలసు తెచ్చిన్నాడే నీ జడల ఉన్న జాపత్రి యా బావ వంపెనే యా దోరా వంపెనే యా బావ వంపెనే యా దోరా వంపెనే మా బావ బాలరాజు కొమరలి పోయిన్నాడే జాతర్లా తెచ్చనే కొమరలి పోయిన్నాడే జాతర్లా తెచ్చనే అబ్బా అబ్బా మంచి మంచి చీరలు అన్నాయి చీరలు బాగానే ఉన్నాయి ఎవరు తెచ్చిండు ఏడున్నాయంటే మా బావ మస్కట్ పోయిండు మా బావ సూరత్ పోయిండు మస్కట్ పోయి నక్లీస్ తెచ్చిండు సూరత్ పోయి చీరలు తెచ్చిండు మరి జడబిల్లి ఎవరు తెచ్చిండంటే కోరెల్లి జాతరలో తెచ్చిండు అంట ఆహా మరి అవి అన్ని ఈయనకెందుకు అవసరం ఆమె దగ్గర నుంచే ఏ మా ఫ్రెండ్ అడుగుతుంది కదా ఇప్పుడు నా పక్కలో ఫ్రెండ్ కుట్టే చాలా టెన్షన్ వస్తుంది గర్ల్ ఫ్రెండ్ నేను బాయ్ ఫ్రెండ్ అనుకున్నా ఏమో ఇంగ్లీష్ లో రాదంట ఆ ఫ్రెండ్ కు టెన్షన్ పడుతుంది ఇప్పుడు అమ్మాయి తగరైపోతుంది కదా అయ్యో నీకు సీరలే కనుట్ వచ్చింది మంచి మంచి ఎవరు పంపిరి ఆ బావ పంపే అమర్ది పంప అంటారు కదా అవన్నీ అంటే అన్ని మొత్తం చెప్పేస్తుంది చిన్నామ ఎక్కడి నుంచి వచ్చినాయి మాస్కట్ పోయిండు నక్లెస్ తెచ్చిండు గుజరాత్ సూరత్ పోయిండు సీరలు తెచ్చిండు కొమరెల్లు పోయిండు జాతరలో కొన్నాడు అంటది మంచి సమాధానం చెప్తే సప్పుడాక అవుతుంది అట్లా అక్క ఇంకా నువ్వు సినిమా పాటలు ఏమన్నా పాడతావు అక్క సినిమా పాటలు నా ఫోక్ సాంగ్ మస్తున్నాయి సినిమా అంతా అంటే ఏమన్నా పాడతావా సినిమా పాటలు ఏమన్నా ఒక్కొక్క లైన్ సినిమాలు చూస్తావా నువ్వు చూసిన ఏం సినిమా చూసినావు ఈ మధ్యలో ఓ శ్రీరాములమ్మ సినిమా ఓ పాతది ఓ శ్రీరాములమ్మ పాట పాడలేవా అక్క గుర్తులేదా గుర్తుంది కొంచెం కొంచెం పాడు కొంచెం వచ్చిన కాడి పాడు నీవు కడవ మీద కడవ పెట్టి కదిలితేనమ్మా పరగపు కన్ను కొడితేనమ్మా బాగుల్లో ఊరల్లో పేరల్లో బాగుల్లో వంకల్లో ఊరల్లో పేరల్లో నీవు పచ్చగుండాలే నీవు పదిలంగుండాలే భూమి తల్లి సేగా సేవకుండాలే సూర్యుడు నీ వంక కన్ను కొడితేనమ్మా అడిగేస్తే మేలంతా అర్థమాయేనమ్మా సూపర్ అప్పుడు బాగా హిట్ సినిమా ఇది బాగా విజయశాంతికి బాగా పేరు అది ఇంకొకటి బాగుంటది పాడు ఎల్ల కాలము నీవు దుక్కి దున్నలేనే దున్నపోతూ నీవు దిక్కు తెలియని మరే దిక్కు తెలివని భూములు ఎక్కడివి మాయలారా కట్టినావు కాలు చేతులు రో మాందలారా హరే ఎట్టి బాధలు పెడితివిరో మాయలారా ఎట్టి కోసా పెడితివిరో మాందలారా సూపర్ శ్రీరాములమ్మల ఆ పాటలు అన్ని హిట్టే మంచిగా ఉన్నాయి ఇంకా ఈ మధ్యలో ఏమన్నా సినిమా పాటలు చూసినావా కొత్త ఏమన్నా చూసిన అంతే గాని అంత
అక్క ఈ జానపదాలలో కొంచెం ఆ మధ్యలో బాగా కాంట్రవర్సీ అయ్యి సినిమాలలో వాడడం వల్ల బాగా హిట్ అయింది. నీ నోట ఆ పాట వినాలనుకుంటాను. ఏంటిది అంటే అది నీ కుడి భుజం మీద రైక జర ఒకసారి వాళ్ళ పాటలు పాడితే మరి నాకైతే తెలియదు. అక్క ఇంటర్వ్యూలో ఆమె నా పాట పాడింది అంటారా? అట్లేం లేదు పాడొచ్చు పాడొచ్చు. నీ కుడి భుజం మీద కాడువా నీ కుత్తెపు రైకలు మెరియా అది రమ్మంటే రాదుర సరియా దాని పేరే సరంగదరియా దాని పేరే సరంగదరియా. నీ ఎడం భుజం మీద కాడువా నీ ఎజంటు రైకలు మెరియా అది రమ్మంటే రాదుర చెరియా దాని పేరే సరంగదరియా దాని పేరే సరంగదరియా దాని పేరే సరంగదరియా. బాగా మంచి జానపదం ఇది. అభిలాష్ ఇంకేంది నువ్వేం చూస్తాను, నువ్వు కూడా ఇంకో పాట అనుకో. ఇక ఏమి మారేనురా మన పేదల బతుకులు ఎందుకింత హీనంగున్నైరా. ఏమి మారేనురా వెలువాడ పేదల బ్రతుకులెందుకు హీనంగున్నైరా. ఇంటిలో నా కప్ప కింద మేక పిల్లల రెట్టె ఉన్నది. ఇంటిలో నా కప్ప కింద మేక పిల్లల రెట్టె ఉన్నది. ఇంటి అయిట కప్ప కింద కోడి పిల్లల రెట్ట ఉన్నది. ఇంటిలో నా కప్ప కింద కోడి పిల్లల రెట్టె ఉన్నది. ఇంటి వెనక కొట్ట మూల మేక పిల్లల రెచ్చున్నది. సూపర్ తమ్మి. సరే గుర్తు లేకపోయినా పాట అయితే మంచి ఊపిన పాట. ఈ పాట ఇంకో పాట గుర్తొస్తుంది గోరటెంక అనేది. గల్లీ చిన్నది గరీబోళ్ళ కథ పెద్దది వాళ్ళుండే ఇల్లు కిల్లి కొట్ల కన్న చిన్నగుంటాయో. గల్లీ చిన్నది గరీబోళ్ళ కథ పెద్దది వాళ్ళున్న ఇల్లు కిల్లి కొట్ల కన్న చిన్నగుంటాయో. గల్లీ చిన్నది గరీబోళ్ళ కథ పెద్దది వాళ్ళున్న ఇల్లు కిల్లి కొట్ల కన్న చిన్నగున్నాయో. గల్లీ చిన్నది గరీబోళ్ళ కథ పెద్దది వాళ్ళున్న ఇల్లు కిల్లి కొట్ల కన్న చిన్నగుంటాయో. గల్లీ చిన్నది. అక్క నీకు ఈ పాట అయితే వాడు. గోరెటెంక కదా ఇంకో పాట ఇష్టం. పాడు. అరే ఎక్క నుండి వచ్చే నమ్మ కరువు మీద మన్నువయ్య ఎక్క నుండి వచ్చే నమ్మ కరువు మీద అరే పాలమూరు జిల్లాకొచ్చే కరువు మీద మన్నేవయ్య పంట వండే భూములన్నీ బీడు వాడినవి చూడు. ఎక్క నుండి అరరరా ఎక్క నుండి వచ్చే నమ్మ కరువు మీద మన్నేవయ్య పాలమూరు జిల్లాకొచ్చే కరువు మీద మన్నే సిల్కాలల్లా బొర్లు వేస్తే సుక్క నీళ్ళు ఎల్లా పాయ సిల్కాలల్లా బొర్లు వేస్తే సుక్క నీళ్ళు ఎల్లా పాయ. అరే పాడు వంట పల్లెలన్నీ పల్లె ఎలుగు లేక పాయ ఎక్క నుండి వచ్చే నమ్మ కరువు మీద మన్నేవయ్య పాలమూరు జిల్లాకొచ్చే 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 కరువు మీద మన్నేవయ్య. సూపర్ అక్క. మా పాలమూరు కాబట్టి గోరెటెంకన్న పాట గుర్తుంది. అరే రంగు బాదలాయ్ సెటు రంగు బాదలాయే రంగు బాదలాయ్ సెటు రంగు బాదలాయ్ సెటు కుపుటు మంగాయే तेरे रंग बादलाए सेटू कुपुटू मंगाए तेरे रंग बादलाए. अरे ओइलेनी कामुडम्म वोली चमकेली रवोली बसलेनी कामुडम्म वोली चमकेली रवोली. अरे ओली ओली रंग वोली चमकेली रवोली ओली बंगलొచ్చినవి वोली चमकेली रवोली. अरे ओइलेनी कामुडम्म वोली चमकेली रवोली बसलेनी कामुडम्म वोली चमकेली रवोली. अरे रंग बादला सेटू रंग बादलाए रंग बादला सेटू रंग बादलाए. अरे चटन की साड़ी मंगाए तेरे रंग बादलाए चटन की साड़ी मंगाए तेरे रंग बादलाए. अरे बोली
ఓలి బొలిర రంగవోలి చెమ్మకేలి రవోలి ఓలి బొలిర రంగవోలి చెమ్మకేలి రవోలే అరే పావుసేరు రంగు తెచ్చివోలి చెమ్మకేలి రవోలి పక్క చెవులో పెట్టుకున్నాడోలి చెమ్మకేలి రవోలి అరే సల్లబోతే అరే ఎయ్యబోతే అరే సల్లబోతే సల్లనియడోలి చెమ్మకేలి రవోలి ఎయ్యబోతే ఎయ్యనియడోలి చెమ్మకేలి రవోలి అరే ఓయిలేని కంపుడమ్మవాలి చెమ్మకేలి రవోలి బస్సలేని కంపుడమ్మవాలి చెమ్మకేలి రవోలి హోలీ పాట అంటేనే అదో ఊపు ఉంటది అక్క. చిన్నప్పుడు మేము కూడా వాడుకునేది జాజరి ఈరీరన్న బల్లేకుండా ఈ రాగన్నం పూసుకొని దామా చెట్ల వండా పోతే చిన్ని పాపకు తేలు గుట్టే మందోదే రా మామ కొడుక ఇట్లాంటి జాజరి పాటలు పాడు. హరే జాలే వసినవేమయ్యా వచంగమయ్యా రైక పుట్టినవేమయ్యా చాలా వసినవేమయ్యా వచంగమయ్యా రైక పుట్టినవేమయ్యా అరే చాలా కూలి చాలా కిత్తు పుట్టుగూలి పుట్టుకిత్తు చాలా కూలి చాలా కిత్తు పుట్టుగూలి పుట్టుకిత్తు చాలా కూలి చాలా కిత్తు పుట్టుగూలి పుట్టుకిత్తు ఇప్పున్నాయి మానదయ్యి బొట్టున మానికి నిన్ను వయ్యి నన్ను వయ్యి నిలబడ్డము అత్తమూల చూసుకుంటే ఇద్దరున్నే కలిసి చాలే జగమయ్య చాలే జగమయ్య చాలే చాలా వేసినవేమయ్యా జగమయ్య రైక పుట్టినవేమయ్యా చాలా వేసినవేమయ్యా జగమయ్య రైక పుట్టినవేమయ్యా అమ్మ తోడు జంగమయ్య అడిగినందుకు కోపమయ్య అమ్మ తోడు జంగమయ్య అడిగినందుకు కోపమయ్య అమ్మ తోడు జంగమయ్య అడిగినందుకు కోపమయ్య. కానీ పెద్ద మనిషి మన మధ్యలో లేకపోయినప్పటికీ కూడా పాట మాత్రం పాటైతే బాగుంటాయి. ఇంకోటి కూడా ఉంటది చూడు ఇది హరే మమ్మడి పూసి మమ్మడి కాసేరో మాదను నావయ్యారి మమ్మడి పూసి మమ్మడి కాసేనో మాదను నావయ్యారి మమ్మడి ఫలములెవరి పాలయో మాదను నావయ్యారి మమ్మడి యారి పైన పోయ పచ్చుల పాలయో మాదను నావయ్యారి యారి పచ్చులు తిని రచ్చలేలేరా మాదను నావయ్యారి యారి పచ్చులు తిని రచ్చలే పచ్చులు తిని రచ్చలేలే పచ్చులు తిని పచ్చులు తిని చామ ఊసి చామ కాసెరో మాదను నావయ్యారి యారి చామ ఫలములెవరి పాలయో మాదను నావయ్యారి చామ ఫలములెవరి పాలయో మాదను నావయ్యారి పైన పోయ పసుల పాలయో మాదను నావయ్యారి పైన పోయ పసుల పాలయో మాదను నావయ్యారి పసులు తిని రచ్చలేలేరా మాదను నావయ్యారి రత్తు తిని రచ్చలాయనా మాదను నావయ్యారి పసులు తిని రచ్చలేలే పసులు తిని రచ్చలేలే పసులు తిని రచ్చలేలే పసులు తిని చెదిగ చెందనిలా వాడి చేతులియావే చెదురాల దువ్వాల చేతులియావే చెదురాల దువ్వాల చెదిగ చెందనిలా వాడి చేతులియావే చెదురాల దువ్వాల చేతులియావే చెదురాల దువ్వాల చేతులియ నీకు నేను చేతులియ నీకు నేను చేతులియ చేతులియ నీకు నేను చెల్లెళ్ళుంటారో నిజం బాధ దురుకోడా చెల్లెళ్ళుంటారో నిజం బాధ దురుకోడా చేతులియ నీకు నేను చెల్లెళ్ళున్నారో నిజం బాధ దురుకోడా చెల్లెళ్ళున్నారో నిజం బాధ దురుకోడా పత్తి తొట్లనిలా వాడి బాసలడవే సెదురాల దువ్వాల బాసలడవే సెదురాల దువ్వాల పత్తి చేల నిలబడి బాసలాడవే చెట్టురాల సువాల పాటలాడవే చెట్టురాల సువాల బాసలడ నీకు నేను బాసలడ నీకు నేను బాసలడ నీకు నేను బాసలడ నీకు నేను బావలుండారో నిజం బాధ దురుకోడా బావలుండారో నిజం బాధ దురుకోడా బాసలియ నీకు నేను బావలున్నారో నిజం బాధ తిన్నోడా బావలున్నారో నిజం బాధ తిన్నోడా పత్తి తట్లనిలా వాడి పలకరియావే సెదురాల దువ్వాల పలకరియావే సెదురాల దువ్వాల పలకరియావే చెదురాల దువ్వాల పలకరియావే చెదురాల దువ్వాల పలకరియ నీకు నేను పలకరియ నీకు నేను పలకరియ నీకు నేను పలెల్లుండారో నిజం బాధ దురుకోడా పలెల్లుండారో నిజం బాధ దురుకోడా పలెల్లుండారో నిజం బాధ దురుకోడా పలెల్లుండారో నిజం బాధ దురుకోడా పలెల్లుండారో నిజం బాధ దురుకోడా
నాకు ఈ పాటలు అంటే చాలా ఇష్టం ఇప్పటికీ. బా ఉషక్క, ఇన్ని పాటలు దాచినవు, చదువు రాదంటున్నావు, ఎట్లా అక్క అసలు ఇదంతా ఎట్లా సాధ్యమైంది నీకు? ఎట్లా సాధ్యం అంటే చిన్నప్పుడు కళాకారులు ఊర్లలోకి వచ్చి పాటలు పాడేది కదా. హరే అసైదులయ్య హారతి కాళ్ళ గజల గమ్మతి తెలంగాణ లడాయికి కదులుతున్న ఇమ్మతి. అసైదులయ్య హారతి కాళ్ళ గజల గమ్మతి తెలంగాణ లడాయికి కదులుతున్న ఇమ్మతి. అసైదులయ్య హారతి కాళ్ళ గజల గమ్మతి అసైదులయ్య హారతి కాళ్ళ గజల గమ్మతి అసైదులయ్య హారతి కాళ్ళ గజల గమ్మతి తెలంగాణ లడాయికి కదులుతున్న ఇమ్మతి. అసైదుల హారతి కాళ్ళ గజల గమ్మతి తెలంగాణ లడాయికి కదులుతున్న ఇమ్మతి. అసైదులయ్య హారతి అసైదులయ్య హారతి అసైదులయ్య హారతి. పాత రోగాలు ఏమన్నా ఉన్నా కూడా దెబ్బకే దిక్కపోతాయి అక్క ఈ పాట పాడితే మాత్రం. అప్పుడు వాళ్ళు కాలుకు గజ్జె కట్టి ఆడేటప్పటి నుంచి నాకు అదే ఇంట్రెస్ట్ అయిపోయింది. నేను కూడా అట్లా వాళ్ళలాగా గోషి పోసుకొని గజ్జెలు కట్టుకొని ఆడాలనేది అంత. అప్పట్లోనే నేను కళాకారులలో పిలిచారు, నీ గొంతు బాగుందని ఒక అక్క ఆజమ్మ, ఉట్కూరు ఆజమ్మ మేడంకి నమస్తే అక్క, నేను మస్తు కాపాడింది నాకు వచ్చిన కష్టాలకు కూడా. అక్క కళాకారులని నీ కల్పిస్తారు రావే 10 మంది అవుతారు మన సైడ్ అని అన్నది. అప్పట్లో అమ్మ చనిపోయి నాన్న చనిపోయి చెల్లెనిడి చెట్ల పోవాలని పోలేదు. అక్క పేరు ఏం పేరు? ఆజమ్మ, ఉట్కూరు ఆజమ్మ. ఉట్కూరు ఆజమ్మ, మీకు ప్రత్యేక ధన్యవాదాలు. ఈ రోజు మీరు ఆ రోజు సపోర్ట్ చేసిన కనుకనే ఈ రోజు ఇప్పుడు ఉషక్క ఇక్కడ ఉన్నది, ఉషక్కకి పేరు వచ్చింది. ఆమె లేకపోతే నేను లేను. నాకు పెట్టిన బాధలకి అక్క నాకు మస్తు సపోర్ట్ చేసింది, నన్ను మస్తు కాపాడింది. ఎంత చెప్పుకున్నా నా ఉట్కూరు మండలం, మా ఊరు జట్రము, మాది పెద్ద జట్రము గ్రామం. అక్క ఉట్కూరు మండలం. ఈ ఎల్జీ మీడియా యాజమాన్యం తరపు నుండి, ఎల్జీ మీడియా చూసే ప్రేక్షకులందరి తరపు నుండి, నా తరపు నుండి కూడా అక్కకు ధన్యవాదాలు. ఎందుకంటే ఆ రోజు మీరు కాపాడిన కనుకనే ఈ రోజు ఇన్ని పాటలు బయట చేస్తున్నాం, అందరు ఇంటర్వ్యూ చేస్తున్నారు, బాగా పేరు వచ్చింది. తమ్ముడు ఇక నువ్వు పాట అందుకో. పట్టాల చదువున్నా ఉద్యోగం లేదా, నిరాశతో నిరుద్యోగినై తిరుగుడాయి, కన్నోరికే కొడుకు బరువాయి, నిస్సహాయుడనైన నా గొంతులో పాటే రాదాయి. ఏ పాట పాడను ఏమని పాడను, బ్రతుకే కన్నీరురా ఓరయ్యా, బ్రతుకే కన్నీరురా. ఏ పాట పాడను ఏమని పాడను, బ్రతుకే కన్నీరురా ఓరయ్యా, బ్రతుకే కన్నీరురా. డిగ్రీలు పుచ్చుకొని దిక్కులు చూస్తున్నారు, డిగ్రీలు పుచ్చుకొని దిక్కులు చూస్తున్నారు, బాబులకే పైసలున్న బాబులకే పైసలు. ఏ పాట పాడను ఏమని పాడను, బ్రతుకే కన్నీరురా ఓరయ్యా, బ్రతుకే కన్నీరురా. మగ బిడ్డనయ్యానని నన్ను మెచ్చుకుంటారు, నన్ను మెచ్చుకుంటారు, సాగు భూములం వేసి నన్ను చదివించారు, సాగు భూములం వేసి నన్ను చదివించారు. అభిలాష్, ఎన్ని పోరాటాలైనా ఎన్ని ఉద్యమాలైనా మన రాష్ట్రం మనం సాధించుకున్నా ఏది ఏమైనా కూడా నిరుద్యోగుల పరిస్థితి మాత్రం మారలేదు. వాస్తవం నువ్వు చెప్పింది పాటల సాగు భూములు అమ్ముకొని కొడుకులు కదా బిడ్డలు కదా అని చదివిపిస్తే డిగ్రీలు ఒక్కొక్కరు 2-3 డిగ్రీలు పట్టాలు యూనివర్సిటీ పోయి చూస్తే ఒక్కొక్కరు ముసలోళ్ళు అవుతారు పెళ్లిళ్ళు చేసుకోకుండానే ఉద్యోగాలు రాక. కానీ నిరుద్యోగం ఎప్పుడు పోతుందో ఏమో కానీ మళ్ళొక్కసారి నువ్వు నిరుద్యోగుల బాధ గుర్తు చేసినందుకు నీకు ప్రత్యేక ధన్యవాదాలు తమ్మి. అక్క,
పాలమూరు ముద్దుబిడ్డ కాబట్టి తెలంగాణ ఉద్యమంలో తెలంగాణ ఉద్యమంలో సకల జనులు పాల్గొన్నారు. కానీ కళాకారులది ప్రత్యేకమైన స్థానం. కళాకారులే ఉద్యమాన్ని ప్రతి వ్యక్తి మెదడులా నాటుకునే విధంగా చేసిండ్రు. మరి ఉద్యమంలో నువ్వేమన్నా పాట పాడినవా? అప్పుడు ఊర్లలో వచ్చి అందరు కళాకారులు పాటలు పాడుతుంది కదా, అప్పుడే అక్క తీసుకుపోయి 2-3 ప్రోగ్రాలు చేపించింది, పాల్గొన్న అప్పుడప్పుడే. అప్పటి నుండి ధైర్యమైంది ఇప్పుడు పాడని. హరే ఓట్లొచ్చరా ఓట్ల జాతర వచ్చరా, ఓట్లల్ల రంగు రంగు జెండలు వచ్చరా. హరే ఓట్లొచ్చరా ఓట్ల జాతర వచ్చరా, ఓట్లల్ల రంగు రంగు జెండలు వచ్చరా. హరే కారులు వచ్చరా కారు జీపులు వచ్చరా, మాయ మాటలు ఎన్నో చెప్పే మంత్రులు వచ్చరా. హరే కారులు వచ్చరా కారు జీపులు వచ్చరా, మాయ మాటలు ఎన్నో చెప్పే మంత్రులు వచ్చరా. హరే సందు సందుల సందాడున్నాదో, మాయ నల్లారా ఊరుల మీటింగ్ ఉన్నాదో, మాయ కల్లారా మాయ కల్లారా ఊరుల మీటింగ్ ఉన్నాదో, మాయ కల్లారా. హరే వాడు సార్ అంటాడు ఇడు బీర్ అంటాడు, బీరు కొట్టేతున్న సార కొట్టేతున్న, బీరు కొట్టేతున్న సార కొట్టేతున్న, సందు సందుల సంతాడున్నాదో, మాయ కల్లారా ఊరుల మీటింగ్ ఉన్నాదో, మాయ కల్లారా. హరే కల్లి కల్లిల గడపాడున్నాదో, మాయల్లారా పల్లె పల్లెల మీటింగ్ ఉన్నాదో, మా వల్లారా. పల్లె పల్లెల మీటింగ్ ఉన్నాదో, మా వల్లారా పల్లె పల్లెల మీటింగ్ ఉన్నాదో, మా వల్లారా. అక్క ఇన్ని పాటలు పాడుతున్నావు కదా, మరి నువ్వు సొంత యూట్యూబ్ ఛానల్ ఏమన్నా మొదలు పెట్టినావా? పెట్టిన ఇప్పుడు 3 నెలలు అవుతుంది. 3 నెలలు అవుతుంది. ఎన్ని పాటలు పాడినా 3 నెలలు? నా ఛానల్ కి 2 పాటలు చేసిన, ఇంకొకటి రిలీజ్ అయ్యింది. నీ ఛానల్ చేసిన పాట ఏంటి? నా ఛానల్ చేసిందా? ఎక్కు ఎక్కవే రాదమ్మ ఎలరటి బండి, ఎల్లి పాదమే రాదమ్మ తిరుపతి బండి. ఎక్కు ఎక్కవే రాదమ్మ ఎలరటి బండి, ఎల్లి పోదమే రాదమ్మ తిరుపతి బండి. అన్నాలుండరో ఓ బావా చిటిమిటిలయ్యా, అతులుండురో నా బావా చిటిమిటిలయ్యా. అన్నాలుండరో ఓ బావా చిటిమిటిలయ్యా, అతులుండరో నా బావా చిటిమిటిలయ్యా. ఎక్కు ఎక్కవే రాదమ్మ పుల్లటి బండి, ఎల్లి పోదమే రాదమ్మ ఎములడ మనము. పుల్లటి బండి ఎల్లి పోదమే రాదమ్మ ఎములడ మనము. రాను రాను రో ఓ బావా చిటిమిటిలయ్యా, అకాలుండరో ఓ బావా చిటిమిటిలయ్యా. రాను రాను రో ఎక్కు ఎక్కవే రాదమ్మ మలరడి బండి, మనసు వడ్డనే ఓ బామ మాటన కలిపే. సూపర్ సూపర్. ఎక్కువ ఎక్కవే రాదమ్మా ఎల్లారెడ్డి బండి, వెళ్ళిపోదామే తిరుపతికి ఏబులాడ. ఇక అక్క అన్ని పాటలు పాడుతున్నావు కదా, మరి నేను కూడా చిన్న బాగుంది కదా పాడు. మరి సైదుల మామ మీద పాట పాడరాదు? హరే నాటయ్య నేను పోతేరా పాటలని ఉంటేరా, సైదులో సైలలు చెయ్యిరా, సైదులో కనుసైలలు చెయ్యిరా, సైదులో కనుసైలలు చెయ్యిరా, సైదులో సైలలు చెయ్యిరా. హరే ఒడ్డు మీద నువ్వు ఉంటేరా, ఒడ్డు సటు నేనుంటేరా, సైదులో వరి శైలలు చూడవా, సైదులో వరి శైలలు చెయ్యరా, సైదులో వరసలు చూడవా, సైదులో వరి శైలలు చెయ్యవా. అరే నువ్వు తెచ్చిన కొడువలి గజ్జల పిడి కొడువలి, సైదులో గంటల మోసత్తరా, సైదులో నిమిషల మల్లత్తరా, సైదులో గంటల మోసత్తరా, సైదులో నిమిషల మల్లత్తరా. ఒరిగొయ నేను పోతేరా వడి సటు నీకుంటేరా, సైదులో వరి శైలలు చెయ్యిరా, సైదులో శైలలు చెయ్యిరా, సైదులో శైలలు. జర జర బండల్లరా చారటి బండల్లరా, సైదులో జరిపాన మనసురా, సైదులో జరిపాన మనసురా, సైదులో జరిపాన మనసురా, సైదులో జరిపాన బా. ఎవరు వచ్చిన స్టూడియోకు మంచిగా నా పేరు మీద అయితే ఒక పాట పాడతా, అలాగే నాకు నిమ్మలం అవుతుంది. తమ్ముడు అభిలాష్ ఇంకేందుకు ఆలస్యం, ఇక నువ్వు కూడా ఇంకోటి అనుకో. మంచిని పెంచి చెడుని తుంచి మార్గమెంచావు, మంచిని పెంచి చెడుని తుంచి మార్గమెంచావు, చికడితో
నిలిచి వెలుగు పంచే బాణుడైనావు గౌతమా గౌతమా సకల జనుల హితమా గౌతమా గౌతమా భారతదేశపు సౌద్యమా మంచిని పెంచి చెడును పెంచి మార్గమించావు గౌతమా గౌతమా సకల జనుల హితమా గౌతమా గౌతమా సకల జీవుల హితమా గౌతమా గౌతమా పూర్తి జీవుల సౌజమా దుఃఖాలకు కారణమంటే లేని కోర్కెలని మూడు నమ్మకాల నీడల బ్రతకవద్దు అని మానవ జన్మ ఒక్కటేనని జన్మ జన్మలు లేవని అంధవిశ్వాసాల అంటూ తెలిసిన తీరుడా గౌతమా గౌతమా సకల జీవుల హితమా దేవుడు దెయ్యం అంతరాత్మలు అంతా మాయని మంత్రం తంత్రం స్వర్గం నరకం మనిషి సృష్టి అని మనిషి మాత్రమే మనసు మాత్రమే నిత్య సత్యమని నిజము తెలిపావు నిజము నిజము అయ్యావు గౌతమా గౌతమా సకల జీవుల హితమా బాబా ఆయన చెప్పిన మార్గంలో ఒక 10% మనం పాటించిన ఈ డబ్బుల కోసం ఈ హత్యలు ఈ మారణ హోమాలు ఈ భూమి కోసం కొట్లాటలు అధికారం కోసం కొట్లాటలు ఇవన్నీ ఏముండవు అక్క. ఇక తమ్ముడు ఒక అభ్యుదయ గీతం పాడిండు, ఇక మళ్ళీ మనం ఇప్పుడు జానపదాలకు రావాలి కాబట్టి ఇంకెందుకు ఆలస్యం, మళ్ళీ నువ్వే అందుకోవాలి మరి, అంతే కదా, అందుకో. హరే నెత్తినొచ్చే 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 రామా నెత్తినొచ్చేరా నెత యాపకొనలు నూరి పంపయో నాకు నెత యాపకొనలు నూరి పంపయో నెత్తినొస్తే నెత్తినొస్తే నెత్తినొస్తేనే సుఖ నెత్తినొస్తేనే నీకు యాపకొనలు కాదు పిల్ల మందులు పంపుతా నీకు యాపకొనలు కాదు పిల్ల మందు పంపుతా. అరే సలి వెట్టెరా మామ సలి వెట్టెరా నాకు సులా పూల తుపాటన్న కొని పంపయో నాకు సంతలో నా పూల తుప్పటి కొని పంపయో సలి వెడితేనే సుఖ సలి వెడితేనే నీకు సంతలో నా పూల తుప్పటి కొని పంపుతా నీకు పూల కొని పంపుతా. అకాలాయ రామాకాలాయరా నాకు సన్నా బియ్యం సమాబువ సతీ వంపయో నాకు కోడి కూర సన్నాబువ సతీ వంపయో ఆకాలైతేనే సుఖ ఆకాలైతేనే నీకు సన్నా బియ్యం సమాబువ సతీ వంపుతా నీకు కోడి కూర సమాబువ సతీ వంపుతా. బాబా ఏమన్నా వాడినావా అక్క పాట? అక్క ఇది మన పాలమూరు పాట అనుకుంటా, గోరెటెంక అన్నవాడు. ఇది 2 రకాలు ఉంటది, నాకు పూర్తిగా రాదు కానీ గుర్తు చేస్తాను నీకు పాడు. అది మన వారానికోసారి మొగడత్తడమ్మా మొగడచ్చినప్పుడల్లా జ్వరం వత్తదమ్మా జనక ఏం చేస్తున్నమ్మా మొలతాడు లేనోడు మొగడాయనమ్మా మొలతాడు లేనోడు మొగడాయనమ్మా వారానికోసారి మొగుడొస్తాడమ్మా మొగుడొచ్చినప్పుడల్లా జ్వరం వస్తదమ్మా మొగుడొచ్చినప్పుడల్లా జ్వరం వస్తదమ్మా జనక ఎన్ని చేతునమ్మా మొలతాడు లేనోడు మొగుడాయనమ్మా జనక ఎన్ని చేతునమ్మా మొలతాడు లేనోడు మొగుడాయనమ్మా జనక ఎన్ని చేతునమ్మా మొలతాడు లేనోడు మొగుడాయనమ్మా. బాబా మంచి ఊపు ఉంటాయి అక్క జానపదాలు అంటేనే. జ్వరం అచ్చుడు కాదు అసలు, వచ్చిన జ్వరం కూడా తెకపోతుంది జానపదం విన్నా పాడిన.
అక్క పాటలు అయితే మరి బ్రహ్మాండంగా పాడుతున్నావు. నువ్వేమన్నా షార్ట్ ఫిలింలో కానీ సినిమాలలో కానీ యాక్టింగ్ చేసే అవకాశం వచ్చిందా ఈ పాటల వల్ల, పేరు రావడం వల్ల? వచ్చింది. ఇప్పుడు ఒక 3 పాటలకు పోయాను షూట్ కు. చెప్తారు కొందరు, పాటలలో కూడా కొందరు చెప్పారు. పాటలలో కూడా యాక్టింగ్ చేస్తాను. నువ్వు యాక్టింగ్ చేసిన పాట ఏంటిది? నేను యాక్టింగ్ చేసింది ఒకటి పురుడు సాంగ్ చేసిన, ఇంకొకటి ఏమో ఫోక్ సాంగ్ చేసిన. నువ్వైతే యాక్టింగ్ కూడా చేస్తాను అన్నట్టు. అంటే ఇప్పుడు ఎవరన్నా ఇప్పుడు నీ పాటకు నిన్ను యాక్టింగ్ చేయడానికి పిలిస్తే పోతావు అన్నట్టు, చేస్తావు అన్నట్టు? పోతా. ఇంట్రెస్ట్ అక్క నువ్వు ఒక్క లైన్ అన్న కనిపించాలంటారు కొందరు, ప్రేమ ఉన్నారు. ఇంకా ఒక పార్వతి మహేష్ మల్లె మొగ్గల సీర రాధమ్మ అని పాడిండు చూడు, అప్పుడు ఆ పాట పాడు. మల్లె మొగ్గల తీరు రాధమ్మ బంగారు బొమ్మ, మనసాయ నిన్ను చూడంగో రాధమ్మ బంగారు బొమ్మ, మనసాయ నిన్ను చూడంగో రాధమ్మ బంగారు బొమ్మ, 6 గజల శ్రీరామాయసువై మహారాజా, అద్దినట్టు కట్టుకుంటా మాయసువై మహారాజా, బుద్ధి తీరా చూడవయ్యో మాయసువై మహారాజా. ఆయన యాక్టింగ్ చేయించిండు ఫస్ట్ యాక్టింగ్ కూడా మైక్ వాళ్ళు కూడా చేయించారు. నన్ను కనకవ్వని మేమే సింగర్లం, మేమే హీరోల బతుకమ్మ పాటకు పోయిన సంవత్సరం. బతుకమ్మ పాట అనగానే గుర్తొచ్చింది, ఒక బతుకమ్మ పాట పాడు. బతుకమ్మ పండుగ వచ్చిందమ్మో, చూడబోదం రావేవో మంజులా, ఆడబోదం రావేవో మంజులా, తెలుగింటి పండుగ వచ్చిందమ్మో, చూడబోదం రావేవో ఉషక్క, ఆడబోదం రావేవో ఉషక్క. ఈ పాట హిట్ అయింది. నీ పేరు కూడా నా పేరు మీదనే రాసింది, హిట్ అయింది. 3 మిలియన్ 4 మిలియన్ నడుస్తుంది. అభిలాష్ ఎన్నోదకు ఇంకో పాట. చెత్త కుప్పల నన్ను పడవేసిన అమ్మ క్షేమమా, క్షేమమా, నీ కడుపులోనే ఆడబిడ్డలు పుట్టిన న్యాయమా, అమ్మ దండమా. చెత్త కుప్పల నన్ను పడవేసిన అమ్మ క్షేమమా, క్షేమమా, నీ కడుపులోనే ఆడబిడ్డలు పుట్టిన నేరమా. అక్క చివరిగా ఒక మంచి ఊపున్న పాట పాడితే మనం కార్యక్రమం ముగించేద్దాం. ఒక పాట అందుకో మంచిది. వేణిల్లు సన్నిల్లు వేగంగా ధరలించి, వేణిల్లు సన్నిల్లు వేగంగా ధరలించి, నీళ్లు పోసిన గాని పాట పాడిన గాని నిదురబోదమ్మా, ఓలాలి ముదుగుమ్మ నిదురబోదమ్మా, ఓలాలి ముదుగుమ్మ. అరే కండ్ల కటికే పెట్టి నుదుట బొట్టును పెట్టి, కండ్ల కటికే పెట్టి నుదుట బొట్టును పెట్టి, చేతుగా అంగి కుల్లలు తొడిగి ఆడి పాడించి నా నిదురబోదమ్మా, ఓలాలి ముదుగుమ్మ నిదురబోదమ్మా, ఓలాలి ముదుగుమ్మ. కాళ్ళ కడియలు పెట్టి దిష్టి కుసను గట్టి, కాళ్ళ కడియలు పెట్టి దిష్టి కుసను గట్టి, చేతి గజులేసి సెలియ పట పడిన నిదురబోదమ్మా, ఓలాలి ముదుగుమ్మ నిదురబోదమ్మా, ఓలాలి ముదుగుమ్మ నిదురబోదమ్మా, ఓలాలి ముదుగుమ్మ నిదురబోదమ్మా, ఓలాలి ముదుగుమ్మ. యాడికి వైనవయ్యో ఈ రాత్రి, యాడికి వైనవయ్యో ఈ రాత్రి, యాడికి ఓలేను సిరిగంధ మడలేను, వాడిన మల్లెల్ల వాసన జడలేనమ్మో ఈ రాత్రి, వాసన జడలేనమ్మో ఈ రాత్రి. బంతి పువాసనలో నిబాలుల్ల, బంతి పువాసనలో నిబాలుల్ల, యాడికి వైనవయ్యో ఈ రాత్రి, యాడికి వైనవయ్యో ఈ రాత్రి, యాడికి ఓలేను సిరిగంధ మడలేను, వాడిన మల్లెల్ల వాసన జడలేనమ్మో ఈ రాత్రి, వాసన జడలేనమ్మో ఈ రాత్రి. శనిగ పువాసనలో ని సెల్లల్ల, శనిగ పువాసనలో ని సెల్లల్ల, యాడికి వైనవయ్యో ఈ రాత్రి, యాడికి వైనవయ్యో ఈ రాత్రి. ఇక చూసిరు కదా మన సీమ దసరా చిన్నోడు ఉషక్క. ఉషక్క ఇంటి పేరు ఏ పేరో నాకైతే తెలియదు కానీ ఏందక్క మాడపొల్ల ఉషక్క గాని ఆ ఇంటి పేరు పోయింది సీమ దసరా చిన్నోడు పాట ఉషక్కగా మారిపోయింది. అక్క నువ్వు ఇటువంటి పాటలు మత్తుగా పాడాలి, మంచిగా పేరు రావాలి, గొప్ప పేరు రావాలి, నీకు సినిమాలలో పాడే అవకాశం కూడా రావాలని మా ఎల్ఈ మీడియా ప్రేక్షకుల తరఫున, నా తరఫున, ఎల్ఈ మీడియా యాజమాన్యం తరఫున కోరుకుంటూ మనస్ఫూర్తిగా అక్క పిలువంగానే వచ్చినందుకు నీకు ప్రత్యేక ధన్యవాదాలు అక్క. తమ్ముడు నీకు కూడా అభినందనలు. నువ్వు ఇంకింత గొప్ప పేరు తెచ్చుకోవాలి, ఇంకా మరిన్ని పాటలు పాడాలి, భవిష్యత్తులో గొప్పగా ఎదగాలని
మనస్ఫూర్తిగా కోరుకుంటూ నీకు కూడా ప్రత్యేకమైన అభినందనలు. వయసులో చిన్నోని కాబట్టి ధన్యవాదాలు అనకూడదని అంటున్నా. నా దీవెనలు, మా ఎల్జీ మీడియా యాజమాన్యం దీవెనలు, ఎల్జీ మీడియా ప్రేక్షకుల దీవెనలు నీకు ఎల్లప్పుడూ ఉంటాయి. నువ్వు ఇంకా గొప్ప సింగర్ కావాలని మనస్ఫూర్తిగా కోరుకుంటున్నావు. ఇక చూసింది కదల్లా, ఇక మన పల్లె పాటలు ప్రోగ్రామ్ లా ఇవాళనైతే దుమ్ము రేపట్టింది కదా తమ్ముడు అభిలాషును అక్క ఉషక్క. ఇక మరి మళ్ళా ఇంకా పల్లె సింగర్లను తీసుకొని మన స్టూడియోకి రావాలంటే ఇప్పుడు వీళ్ళని దోలాల నేను కూడా సెలవు తీసుకోవాలి కదా. ఇక మరి నేనైతే సెలవు తీసుకుంటున్నా కానీ మీరైతే సెలవు తీసుకోవద్దు. ఏం చేయాలంటారా, మా ఎల్జీ మీడియా పల్లె పాటల ప్రోగ్రామ్ చూస్తూనే ఉండాలి. మా కార్యక్రమం మీద మీ అభిప్రాయం కామెంట్ రూపంలో పెడుతూనే ఉండాలి. మరి ఇక అప్పటిదాకా సెలవు ఉంటా. మరి అందరికీ శరణార్థులు, మీ సైదులు మామ.